हाय फ्रेंड्स, आज के तुम्हारे साथे बेगुन बाहारेर रेसिपि शेयर करछि। प्रथमे बेगुनगुलोके बड़ बड़ टुकरो करे केटे नेब, तारपरे हलुद लबण दिए किछुक्षण मेखे रेखे देब। कड़ाईते दिए देब तेल और टुकरो करा बेगुनगुलोके दिए हिट कमिए भालो करे भेजे उठिए नेब। और मशलार मध्य निये निয়েছি সর্ষে পোস্ত কাঁচা লঙ্কা বাটা, হলুদ আর লবণ। ফোড়নে দিয়ে দেব শুকনো লঙ্কা আর কালো জিরে। আর মশলাগুলো যে নিয়েছিলাম সেগুলো দিয়ে আর কয়েক টুকরো কাঁচা লঙ্কা দিয়ে ভালো করে মশলাটাকে কষিয়ে নেব। তারপরে দিয়ে দেব জল আর ফুটে ওঠার পরে ভেজে রাখা বেগুনগুলোকে দিয়ে কিছুক্ষণ ঢেকে রেখে দেব। তারপরে দিয়ে দেব চিনি আর ধনেপাতা। তারপরে আবার কিছুক্ষণ ঢাকা দিয়ে রেখে দেব আর নামানোর আগে দিয়ে দেব কাঁচা সর্ষের তেল। রেডি হয়ে গেল বেগুন বাহার। আজকের মতন ভিডিওটা এখানেই শেষ করছি। টাটা।